މިއަދު ޒުވާނުންގެ ވައްޓަފާޅި އެއްޗެހި ބަދަލުވެއްޖެ. އަޅުގަނޑު އަދިވެސް މި އެޕްލައި ކުރަނީ ތަންކޮޅެއް ކުރީގެ މެނޭޖްމަންޓް ސިސްޓަމްތަކާ، މެނޭޖް ކުރަން މިތިބެނީ 40 މަތީގެ މީހުން. އެކަމަ އެމީހުންނަށް މިހާރުގެ ކުދިންގެ ނީޑްތަކާ އެއްޗެހި އެނގި އެއަށް ފޯކަސް ނުކުރެންޏާ އެ ކުދިންނަކަށް ޓާގެޓެއް ނުކުރޭނެތާ އަސްލުގަ. ދެން އަހަރު މާނަ އެމީހުން ގޯހީއޭ. އެ އަބަދުވެސް ދައްކާ ވާހަކަ މިސާލަކަށް އަޅުގަނޑު އެރިކާ ކާރި ބުނި ސަލާހުއްދީނު މީގެ 60 އަހަރު ކައި ޅެމުގަ މިއުޅެނީ، އެ ޅެމުގަ ދިޔަ ބުނަނީ ކަނޑެތެއްކަމަކު އަޖާބެއް ފަދަ ކަންނެއްކަމުގަ ވަންގަން ނިމިދާއިރު ސޮހޮދުވެ ތިބޭ ދިވެހި ރަނގަޅީ. އެ އޭރުވެސް ދިވެހިންގެ ވާހަކަ ދައްކަނީ ސަލާހުއްދީނު މީގެ 60 އަހަރު ކުރިން. އެ އަބަދުވެސް އެއް ޖެނެރޭޝަން އަނެއް ޖެނެރޭޝަނަށް މި ވާހަކަ އަޅުވާ. އެކަމަ ވާގޮތަކީ ޖެނެރޭޝަން މި އިންޓަރ ޖެނެރޭޝަނަލް ޑަޔަލޮގް ހިނގާފަ އެބަޖެހޭ އަންޑަސްޓޭންޑް ވާން. އަނެއްކަމަކީ މި ޒުވާނުންނަށް މިއަދު ނެތް މަސައްކަތް ފެށޭކަށް މިއަދު ކަންކަން އަގުބޮޑުވީމަ. މިސާލަކަށް ޒުވާނަކު އާކަމެއް ފަށަން ބޭނުން. ބިޒްނަސް އިންކިއުބޭޝަން ނެތެއްނުންތޯ. ބިޒްނަސް އިންކިއުބޭޝަން އެއީ ކުދިކުދި ތަންތަން ހަދާފަ އެތަންކޮޅު އޭނަ އަގުހެޔޮކޮށް ލިބިފަ އޭނަ އެތާ މަސައްކަތް ފަށައިގެން ވަކިވަރަކަށް ވިޔަފާރި ދިޔާމަ ނިކުންނާނެ. އަނެއްކާ އަނެއް ޒުވާނަކަށް ވަދެވޭނެ. އެހެން އެއްކަލަ ބިޒްނަސް އިންކިއުބޭޝަން ނެތިއްޔަކާ މާލެ ބުނާ ޒުވާނުންނަށް ކިހިނެއް ވިޔަފާރީގެ މައިދާނަށް ވަންނާނެ؟ ކިހިނެއް މިއަދު މާލޭގަ ތަނެއް 40,000 ރުފިޔާ، 50 ރުފިޔާ ކުއްޔަށް ހިފައިގެން ޒުވާނަކު މަސައްކަތް ފަށާނީ؟ އަނެއްކާ އާ އިނޮވޭޓިވް މަސައްކަތަކީ ވަގުތު ނަގާނެ ދޯ އާންމުންގެ ތެރޭ މި އާވާން. އެ ވެއްޖެ އޭނައަށް ފަސޭހަކޮށް އަގުހެޔޮކޮށް ތަނެއް ލިބުނީމަ ފަސޭހަވާނެ މަސައްކަތް ފަށައިގެން މަސައްކަތުގެ މައިދާނަށް ނިކުންނަން. ބިޒްނަސް އިންކިއުބޭޝަން ނެތް. އަޅުގަނޑުމެން ޒަމާނު ފަސޭހަ. އޭރު އަގުހެޔޮކޮށް ތަން ލިބޭނެ. އެކަމަ މިހާރު އެ ނޫންތާ ހަގީގަތަކީ ދޯ. މިއަދު ބިޒްނަސް އިންކިއުބޭޝަން މުހިއްމު، ސްކޫލް ތެރޭ މަސައްކަތްތެރިކަމަށް މުހިއްމު، ޕްރޮޖެކްޓް ބޭސްޑް ލާނިންގއަށް ދިޔުން މުހިއްމު ސްކޫލްތައް ވެސް. ކަރިކިއުލަމް ތައް އެއީ.